নি, বেইল কয়টা বাজে? এই কইবে তুমরা এখনো ঘুমাইরায় নি। দেখরায় নি, বেইল বাজে কয়টা, এখনো ঘুমাইরা, শিক্ষিত মানুষ তো। আল্লাহ মালিক, দেখরায় নি, বেইল বাজে 10টা, খবিছর খবিছ অকল এখনো ঘুমাইরা। আল্লাহ মালিক, কানো যাইতায় দেখো চাই। খবিছর খবিছ অকলরে লইয়া আর পারা যাইতো নায়। আল্লাহ মাবুদ, দেশর যে অবস্থা, সরকারে হরতাল দিয়া বই রইছে, যাইতায় কানো, যাওয়ারও কুনু পথ নাই। গফুর ভাই বাড়িত আছইন নি? হ্যাঁ, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মতব্বর সাব নি? ওই, আও, বও আইয়া। গফুর ভাই, তো কিতা কররা, বালা আছইন নি তে? আগর লাখান কাম কাজ কিতা করতা পাররা নি? আরে ভাই, আছি, আল্লায় রাখছইন কল্যাণ মান বালা। হুনছি অউ জানোর মাঝে সরকারে আবার হরতাল দিয়া বই রইছে। 2 দিন বাদে বাদে উঠা যন্ত্রণা। রাস্তা বায় গেলে দেখি মাঝেদি জিগরা লাগাইল, যাইতায় কই। হে, ও মাতব্বর, তুমার মুখো ইখান কিতা? গফুর ভাই, ইখান মুখো অইলো গি মাস্ক। এখন তো আবার সরকারে হরতাল দিছে না, তুমি মনে কয় জানো না। এখন লকডাউন আর শাটডাউন চলের। ও মাতব্বর, লকডাউন আর শাটডাউন, ইতা আবার কিতা? গফুর ভাই, দেশো বর্তমানে বউত বেমার আইছে রে বাবাই। আমরা অউ আগে তুমি হুনতাম, আমরা হুরু থাকতে আমরার মামা চাচি অকলে বাটির পাতা, জাপানির পাতা অতা খাবাইতা, কলেরা আইতো। অউ সেম কলেরা রে ভাই, এখন করোনা অইয়া আইছে, বুঝছো নি? এর লাগি দেশর সরকারে লকডাউন দিয়া বই রইছে। আমার গেছে, আমিও গাঁওত বারইছি মানষরে কিছু বুঝানির লাগি। আমরা শহরো মানুষ বারইতা পাররা না ঘর থাকি, এর লাগি তুমার গেছে আইছি ভাইয়ে, মাত কথা মাতা। সরকারর আইন মানতাম ভাই, তুমি আমি সবে মানতাম, আর দূরত্ব বজায় রাখতাম, আর মানষরে অখান বারউক্কা আর কউক্কা, কান্দা কাছা নামিলে দূরত্ব একটু বজায় রাখতা, বুঝছো নি ভাই? ও আচ্ছা, তুমি আমায় অখানটা বুঝলাম। আর ইতা বেমার কিতা হাসরের নি? অয় গফুর ভাই, ই বেমারটা মানষর থাকি মানষর খুব বেশি হাসরে, বুঝছইন নি এখন? তে তো সরকারর আইন মানিয়া চলা লাগবো। খালি ইখান নায়, যুদি দেশর সরকারর আইন না মানইন, তে জেল জরিমানাও অইতো পারে, বুঝছইন নি কিতা কইছি? মাতব্বর, তুমি আমায় তো এই বিষয়টা জানলাম, গাঁওর মানষে কিতা জানেও নি? আচ্ছা গফুর ভাই, তে এখন উঠি যাই। ই ব্যাপারে আবার গ্রামর সবরে আমি আবার জানাইতে অইবো, বুঝছইন নি কিতা কইছি? অয়। আর বালা থাকউক্কা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইয়াল্লা, দেখরায় নি, গাঁও দেশো বেমার আইছে। হেই, বাড়ি বায় খেয়াল রাখিও, আমি গাঁও থাকি আই। আল্লাহ মাবুদ, দেখরায় নি, বেমারর পরিস্থিতি কি বাড়া বাড়ছে। যাই গাঁও বায় দেখি, হুতেইনতর খবর কিতা। দেখরায় নি, গাঁওর মাঝে কত অশান্তি ইয়া হামাইছে, কইতায় যে, আর গাঁওর মানুষরে কিতা বুঝাইতায়, একটায় বুঝইন না। কইতে কইতেও বেঙ্গাল, কারে কিতা কইতাম অখন, দেখো চাই। বুঝছেন? ও ভালা লাগছে আমার। তোমার কিলা লাগছে? ভালা লাগছে। আবার যাইমু রে ভাই, কালকে আবার গিয়া খাইমু আমরা। হয়। এই, আসমা কি রে, অনো উবাও চাই তুমরা, যাইতায় কই? এই, তুমরা কানো গেছিলায়? দেশর খবর কুনতা জানো নি? তফুর চাচা, মফিজর দোকানো গেছলাম আমরা চা খাওয়াত। হে, গাঁওত যে শটডাউন আইছে, ইতা তুমরা জানো নি? ও বন্ধু, হুনছো নি বা? বেটায় কর কিতা? লকডাউন দে কর শটডাউন। ইকুর তার মায় বাপে অখন তার স্কুল তার ফাটাইছে। বুঝবায়, ও আইজ মাতব্বরে আইয়া বাড়িত কইয়া গেছে, বুঝছো নি? হেমনে গা দিবা হলো, বুঝাই ভাই। তুমি আমারে অশিক্ষিত কইরায়, আগর লাখান আর জুয়ান কেউ নাই, বুঝছো নি? বুড়া দুড়া অই গেছি। বাস, বাস ভাই, চলো যাই গি, বুড়া বেটার লগে মাতিয়া লাভ নাই। অয়। আমরা সময় করে লাভ নাই। যাই গি। আমরা কামে কাজে যাই। দেখলায় নি, হুঙ্গা খবিসর খবিস অকল, বুঝিলায় না রে, বুঝিলায় না। যে সময় করোনা দিব যাতায় নায় নি, তখন বুঝাইবায়। হেই, হেই, তুই জানি না কিতা দেখরায় নি? হেই, হেই, তুমরা বাড়ি ঘর নাই দিবে, দেখরায় নি? অউ শাটডাউনর মাঝে কি জাত খেলা খেলাইরা। ইতার মা বাপেও মনে কয় শাটডাউন ডরায় না, তারা ডরাইতো কই থাকি। দেখরায় নি? সুন্দর খেত আছে এখানে। আমাদের এই পরিবেশটা খুব ভালো লাগে, গ্রামের পরিবেশ। আমরা কত সুন্দর গ্রামের পরিবেশ, তাই। দেখরায় নি, লকডাউন, শাটডাউন, কত ব্যাং দের, 2 দিন বাদে হুনবায় 22 ডাউন, 70 ডাউন, আরো কত ব্যাং দিব। হায় রে হায়। হে, ও বেটার বাতি যাই, উবাও রে। তফুর চাচা, আপনে কিতা হুনছইন নি? দেশো যে বেমার আজার আইছে, ইতা বিষয়ে কুনতা জানইন নি আপনে? তফুর চাচা, আপনে কুনতা জানইন না নি? ওই দেখউক্কা, আমরার মুখো মাস্ক, আমরা মানষরে বুঝাইবার লাগি বাইরইছি। অয় বেটা, অউ কথার লাগি মাতব্বর আইজ আমার বাড়ি আইছলা, বুঝছত নি? জি অয় চাচা, বর্তমানে দেশো যে করোনা ভাইরাস আইছে, আমরা গ্রামগঞ্জো অইয়া হামাই যার, ই বিষয়র লাগি আমরা সবে একযুগে সচেতনমূলক কাজ করতাম, সবরে পরামর্শ দিতাম, বুঝাইতাম, দূরত্ব বজায় রাখিয়া চলতাম। অউ কারণে আমরা গ্রামো বার অইছি। বাবা অকল, তাইলে তুমরা যাও, গাঁওর মানষে ইতা হকলে বুঝে না, বুঝছো নি? ইতা বিশ্বাসও করে না। যাও, কইয়া দিও, আর ভালা করি বুঝাইয়াও দিও। জি অয় চাচা। আমিও যাইয়ার, বুঝছো নি? দেই, হবায় পাই যুদি আমিও বুঝাই। জি অয় চাচা, আমরা যাইয়ার, গাঁওর সবরে আমরা বুঝাইমু যে বেমারটা আইছে, গাঁওত হামাই গেছে। ই বিষয়টা আমরা বুঝানি দরকার, সবরে সচেতন করা দরকার। আপনে মুরব্বি মানুষ, আপনার কথা রাখবা, আপনেও মাতুক্কা, আমরাও কি বিষয়ে গিয়া আমরা গাঁওর মানষর লগে অবগত করি। ভালা থাকউক্কা। আমিও যাইয়ার। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। এই লিমন, খেলাধুলা হকলতা বন্ধ বে, কই যাইতাম, কিতা করতাম? কই যাইতা, কিতা করতা? বর্তমান যে অবস্থান আইছে, ইতা কিতা কুনতা বুঝরায় নি? আমরা গাঁও দেশর মানষে তো ইতা কুনতা বুঝতো চান না। এই বেমারটা কত ভয়াবহভাবে আইছে। যারা এই বেমারর লগে তারা পড়ছে, এরা কিন্তু বুঝে বেমারটা কিতা। গাঁও দেশর মানষে বুঝের না, আমরা কিন্তু দায়িত্ব গাঁও দেশর মানষে বুঝানি। বাবা, বাজারো গেলে পুলিশে মারে, আর রাস্তা বায় গেলে পুলিশেও দৌড়ায়। বাবা, ইতা সরকারি আইন, ইতা আমরা মানা লাগবো। মানা লাগবো, মানা লাগবো। আমরা সবে মাস্ক ব্যবহার করতাম আর দূরত্ব বজায় রাখিয়া থাকতাম, অউ অইলো গি আমরার মূল লক্ষ্য। এবং সরকারি আইন আমরা মানতাম, আর মাস্ক সবসময় ব্যবহার করতাম, দূরত্ব বজায় রাখতাম। জি। আসলে আমরা তো নিজেও বুঝি না, বুঝছো? যে গাঁওর মানুষে বুঝাইলে আমরাও বুঝাইতাম। কারণ আপনে যে পয়লা কইছিলা, আমি নিজেও বুঝছিলাম না। কারণ চাইয়া দেখউক্কা, গাঁওর মানুষ সচেতন করতে অইলে আমরাও সচেতন। অউ কথা লাগি তফুর ভাই, আমি আপনার বাড়িত গেছিলাম, বুঝছইন নি কিতা কইছি? জি, বুঝছি। তখন আপনে আমি যুদি ইতা গাঁওর মানষরে না বুঝাই, তে ইতা বুঝতা নায়। তে আচ্ছা, চলউক্কা যাই। ও, চলো, তাইলে যাই ভাই, দেখি কেউরে পাইনি, পাইলে বুঝাই যাও। এই, মাতব্বর আর সবুর চাচা আইরা রে। ওই, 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 ওই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি চাচা? তুমি কিতা ভালা আছো নি বা? জি, জি, আপনারা ভালা আছইন? ও বা, লিমন, তুমার তানরে চাচায় যে কাম দিছলাম, ই কাম কিতা গাঁওত আমরার বুঝাইরায় নি তুমি তাই? জি অয় চাচা, আপনে যেলা কইছলা, ঠিক অলাখান আমরা গাঁওর মানষরে বুঝাইছি, বেমার সম্বন্ধে আমরা, যে করোনা বিষয় নিয়া আমরা সচেতনমূলকভাবে আমরা বুঝাইছি এবং দূরত্ব বজায় রেখে চলতা, ও বিষয় নিয়া আমরা গাঁওর সবরে আমরা বুঝাইছি। ওই মাতব্বর, হেদিন আমিও তারারে পাইছিলাম, বুঝছইন নি? আমিও তারারে বুঝাইয়া কইছি, তাইলে কাজ করউক্কা, সবাই কুনুবায় যাই, গিয়া এখানো বইয়া মাতি। চাচা, ইতা আপনার চিন্তা করা লাগতো নায়, আমরারও তো একটা দায়িত্ব আছে, আমরাও সবরে বুঝাইছি। চাচা, আমরা তো বুঝাইয়ার, আইক্কা, সব যাইগি গাঁওবায়, আর গিয়া সবে মিলিয়া সবরে বুঝাইমু। এক কাজ করো মাতব্বর, এক কাম করো, যাই বাজারেদি, ওবায় যাই, অনো যেছাখানো বইমু অনে, আর গাঁওর মানুষরে সবে মিলিয়া বুঝাইমু অনে। তে তুমরাও আমরার লগে আইও, আমরা যাই গাঁওবায়, গিয়া বুঝাইতে আইও। জি, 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 জি। যাও, চলো যাই ভাই। যাই।